대단합니다. 네, 직접 만든 장작배는 기계 모터로 만들었습니다. 약 40cm 되는 참나무 장작을 저렇게 한 방에 절단내고 있습니다. 아주 잘 나갑니다. 예, 모터 3.5마력으로 만든 장작 패는 기계, 모터로 만든 장작 패는 기계. 예, 다시 한번 도전합니다. 예, 엄청납니다. 힘이. 와우. 네, 40cm가 육박하는 참나무를 아주 절단내고 있습니다. 네, 지금 시연하는 중이라 상당히 어렵게 지금 하고 있습니다. 허리도 아프고, 요걸 보완해서 다음에는 허리 안 아프게 하고 있습니다. 저렇게 성질도 부립니다. 우리 귀농한 청년인데 아주 일도 열심히 하고 성질도 많이 부립니다. 예, 예, 위험할 때도 있습니다. 그 정도는 될 것 같은데 계속 잘게 푸시죠. 이번에 큰 것도 한번 도전합니다. 와우. 예, 또 성질 납니다. 예, 다음 영상에는 힘들지 않고 엎드리지 않고선 서서 할 수 있는 영상을 올려보도록 하겠습니다. 감사합니다.